ลุ้นเบิ่งอยู่หั่นเนาะว่าสิหมานอยู่บ่ ใส่ไว้เมื่อวาน เอ้า กับเสีย กับเสีย อู้ โคตรใหญ่เลย อู้ ลุ้นต่อ ลุ้นต่อ เส้นทางโคตรลำบากเลยลงไปนะ เมื่อกี้สายพรก็ล้มเลย โคตรเจ็บเลย ไม้นั่นสายพรก็ใส่สองล่างเนาะ ไปลุ้นเบิ่งนำกัน ว่าจะหมานหรือบ่ นี่ หนูน้อย หนูน้อย อ๋อ หนูใหญ่บ่มาเนาะ มาแต่หนูน้อย บ่แม่นบ่ มันกัดมันสะสายเลย อยู่นี่บ่ถืก อ๋อ ลุ้นล่างนั้นกันเลย ลุยต่อ ลุยต่อ จะหมานหรือบ่ โอ้ กับเสีย กับเสีย เอ้า ไปทางใดวะ โอ้ นี่ใส่ไว้อยู่นี่เนาะ ไปทางใดวะ จะหมานหรือบ่ ว่าจังใด ไปทางใดวะ โอ้ โอ้ ตัวน้อย ก่อนพี่น้อง หนูน้อยมันเข้าก่อนน่ะ ก็เลยถืกตัวน้อยก่อน บ่เป็นหยัง พอได้ปิ้งอยู่ หมานอยู่ หมานอยู่มื้อนี้นะ ลุยกันต่อ ลุยกันต่อ ว่าจะหมานอีกอยู่บ่ จะหมานอีกอยู่บ่ ว่าจังใด ลุ้นเบิ่งอยู่หั่นเนาะว่าสิหมานอยู่บ่ ใส่ไว้เมื่อวาน เอ้า กับเสีย กับเสีย โอ้ โคตรใหญ่เลย โอ้ โคตรคักเลยแบบนี้นะ โอ้โห สุดยอด สุดยอด คัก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  สุดยอดเลยมื้อนี้นะ แต่ว่าตัวนี้บ่แม่นตัวผู้เนาะ แม่ โคตรงามเลยหนูนี่นะ อู้ อ๋อ หนูน้อย หนูน้อยอยู่นี่นะ คือว่าหนูน้อยเข้ามาก่อนนะ อู้ เสียดาย เสียดาย คันหนูใหญ่เข้าก่อนนี่คักสุดแบบนี้ หมายเด็ดเนาะ ไปลุ้นหมายเด็ด ขอเด้อ หนูน้อยอย่าเข้าก่อนเด้อ ว่าจังใด จะหมานหรือบ่ เฮ้ย กับเสียเด้ โอ้ย หนูน้อยอีกแล้ว หนูน้อยอีกแล้ว อยู่นี่ลักษณะเบิ่งมื้อวานมันหนูใหญ่ได้กัดแบบนี้ แต่ว่าเสียดายหนูน้อยเข้ามาก่อนเนาะ มื้อวานสายพรสิไปยามตอนค่ำเนาะ แต่ว่ารู้สึกว่าบ่สบายหั้นนะ รู้สึกว่าเป็นไข้หน่อยหนึ่ง ก็เลยบ่ได้มายาม คันมายามตอนค่ำก่อนนี่ เอาออกหนูน้อยเนาะ แล้วก็หนูใหญ่มันมาถืก อ้า เมื่อกี้ได้ยินเสียงไก่ป่าแถวเทิงโคตรหลายเลย นี่ ได้ยินคือกันบ่ อ๋อ ไก่ป่าโคตรหลายเลย บ่มีเวลาเนาะไปใส่แหว แม่ ไก่ป่าฮ้องอยู่พุ้นนะ ได้ยินบ่ ลุยต่อ ลุยต่อ ว่าจังใด จะหมานหรือบ่ แถวนี้อยู่ไสวะ ลุ้นแถวนั้นเนาะ สายพรใส่ล่างหนึ่ง เอ้า กับลั่น กับลั่น หมานอยู่ อู้ หมานอีกแล้ว เสียดายมันตัวน้อยเนาะ อ๋อ มดกินสะเลย นี่ นี่ กรกรกร ว่าจังใด อู้ โอ้ ลั่นเป้า คือจิแม่นหนูใหญ่เนาะ บัดนี้เบิ่งแม่ ทางมันเข้าอยู่พุ้นนะ อ๋อ เสียดายเด้ แนวนี้นะ ใส่ไว้แถวนั้น ว่าจังใด จะหมานหรือบ่ ใส่ว่า หึ กับลั่นเลยหั่นน่ะ อู้ อ๋อ ถืกหนูน้อยอีกแล้ว อ๋อ คือขยันถืกแต่ว่าหนูน้อยนี่นะ มาหนูใหญ่เด้ติ มีแต่ตัวกรมาก่อนนะ แต่ว่าก็ปิ้งแซ่บอยู่ หนูนี่นะ หนูกร เดี๋ยวเฮาไปลุ้นไม้เด็ดอยู่หั่นเนาะ ว่าจะถืกอยู่บ่ งามได้ไม้นี่นะ ว่าจังใด โอ้ อยู่นี่บ่ถืก เบิ่งอยู่นี่ หึ อู้ อ๋อ โอ้ หนูใหญ่ หนูใหญ่ อ๋อ หมานแล้ว หมานแล้ว นี่หนูใหญ่แล้ว อ๋อ คัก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  เบิ่งแม่ หนูนี่หัวมันโคตรม่นเลยหัวนะ สุดยอดเลย อยู่นี่บ่ถืกเนาะ อยู่หั่นโคตรงามเลยอยู่หั่นนะ แต่ว่าบ่ถืก ไปถืกอยู่พุ้น สุดยอด สุดยอด ตัวเมียเนาะ อันนี้บ่แม่นตัวผู้ ไปกันต่อ ไปกันต่อ โอ้ หนูใหญ่อีกแล้วพี่น้อง โอ้ อ๋อ โคตรคักเลย แม่ บ่แม่นตัวผู้เนาะอันนี้เนาะ สุดยอด สุดยอด หมานแล้ว สุดยอดเลยพ่อแม่พี่น้อง อ๋อ แม่นแต่หนูสไตล์แนวนี้เนาะ หัวมันอยากกลมๆหน่อยหนึ่งหั่นนะ ไปกันต่อ ไปกันต่อ อู้ หนูน้อยอีก อ้า หนูกรอีกแล้ว อ้า คือว่าหลายแท้วะแถวนี้นะ นี่แหละ คันเฮาไปยามตอนคืนนี่ หนูใหญ่มาถืกแน่นอนแบบนี้ เอาอยู่นี่หาแล้ว อยู่หั่นก็เห็นลั่นแล้ว ว่าจังใด อ๋อ หนูน้อย ก่อน เอ้า อยู่หั่นก็ลั่น โอ้ อยู่นี่ลั่นเป้า เมื่อมันยังกินสลีสะเลย บ่จะถืกหนูใหญ่แล้วว่าลั่นเป้า ไปใส่อีกรอบสองนี่บ่พลาดเลยหนูใหญ่นะทุกคน ไปกันต่อ ไปกันต่อ ยังเหลืออีกสามสี่หลังเนาะ ก็สิมานอยู่บ่ เห็นไหม เขาโคตรงามเลย ทางย่างเข้าไปตู้พุ้นนะ จนบ่เห็นเลยทาง ป๊า ตาสะออนเด้เขา ลุยต่อ ลุยต่อ บรรยากาศเขาโคตรงามเลย จะมานหรือบ่ จะมานหรือบ่ ว่าจังใด อ๋อ เห็นไหม ยังเหลือแต่ฮ่องฮอยมัน ถิ่มประวัติศาสตร์ไว้บ้างไหม บ่เป็นหยังเนาะ ยังเหลือทั้งเทิงพุ้นสองสามหลัง คือว่ากลับเสียเด้ ไปทางใดวะ ยังเหลือหลังสุดท้ายเนาะ ไปลุ้นเบิ่งนำกัน อ๋อ เขาโคตรสูงไหม สูงกว่าสายพรอีก งาม สุดยอดเลย หลังสุดท้ายขอให้แม่นหนูใหญ่เด้อ โคตรงามเลย บนหั้นนะ กลับลั่นเด้ ว่าแล้ว หนูน้อยอีกแล้ว หนูน้อยเข้ามาก่อนนะ นี่นะ ลักษณะกัดแบบนี้ก็คือจะแม่นหนูใหญ่อยู่